އައްސަލާމު ޢަލައިކުމް. މިއަދުވެސް އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ރޯދަ މެންދުރު ޕްރޮގްރާމް ހުށަހަޅާލަދިނުމަށްޓަކާ. ދެން މިއަދުގެ ޕްރޮގްރާމްގެ ކުރީ ދުވަހާ ތަފާތުކޮށް ބައިތަކެއް ގެނެސްދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. ދެން މި ފަހަރު މިއަދުގެ ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު މި ގެނެސްދެނީ ލަވައެއް. މަމެންގެ ފަޚުރާ އިއްޒަތާ ވާއިރު ބިން މި ލޮބުވެތި މީ މިދާ ދިވެހި ބިން ކިޔާ އެންމެން ދޭ. މަމެންގެ ފަޚުރާ އިއްޒަތާ ވާއިރު ބިން މި ލޮބުވެތި މީ މިދާ ދިވެހި ބިން ކިޔާ އެންމެންނޭ އަހުރަވެތި. ދިވެހި ބިން ގޮވާލަނީ މަގޭ ދަރިންނޭ އަތްގުޅާލާ. ހަސަދަޔާއި ރުޅި މި ފަސްގަނޑުން އެކީ އެކަން އުވާލާ. އެކަކު އަނެކަކަށް ވެދޭން އެހީ ލިބޭ ތުރާލާ. ވާނެ ގައިމު އޭރު ދިރިއުޅުން މިތާ އުޖާލާ. ހިނގަންވީ އެއްދިމާލަށް ބޯލަނބައިގެން އެއް ޝިޢާރަށް. ކިޔަންވީ އެއް އިބާރާތް ކުރާހެން އެއް އިޝާރާތް. ގުޅުން އަނދާނެހެން ފަޅާ ހުޅެއް ވިޔާ ނިވާލާ. އެއްސަފަށް ވެރެސް ދަމާހެ އެއް ހަމައިން ހިނގާލާ. މި ގައުމު ބޭނުމީ މިތާ އޮތުން ސަލާމަތާ. ސުލްހަޔާއެކީގަ ދިރިއުޅުން އަމާންކަމާ. މި ގައުމު ނޭދެޔޭ މިތާ އޮތުން އަދާވަތާ. ހަލާކަކަށް މި ގައުމު ވެއްޓިދާނެ ފަދަ ފަސާދަޔާ. އުޅެންވީ އެއްބައިވަންތަކަމާ އެކު ކާބަފައިންގެ ރިވެތި ގޮތްތަކާ ސަގާފަތާ. އެކުވެރިކަމާއި ތެދުވެރިކަމާއި އެކު ދިރިއުޅެން ހިނގާށި ދިވެހިން އެއް އަމާޒަކާއެކު. މަމެންގެ ފަޚުރާ އިއްޒަތާ ވާއިރު ބިން މި ލޮބުވެތި މީ މިދާ ދިވެހި ބިން ކިޔާ އެންމެންނޭ އަހުރަވެތި. މަމެންގެ ފަޚުރާ އިއްޒަތާ ވާއިރު ބިން މި ލޮބުވެތި މީ މިދާ ދިވެހި ބިން ކިޔާ އެންމެންނޭ އަހުރަވެތި. ދިވެހި ބިން ގޮވާލަނީ ދަރިންނޭ ވާށޭ އެއްބައި. ނުވާށޭ ކަނު މި ދުނިޔެއަށް ދެލޯ މަރާފަ. ނުވާށޭ ބައިބައި އުޅޭށޭ އެކުގަ. ނުވާށޭ ޖެހިނުބައި މި ދުނިޔެވީ އަވައިގަ. މި ޗާލު ގޮނޑުދޮށާއި ހޭޅި ވެސް ކިޔާނީ އެއްޅެމޭ. މި ފަސްގަނޑާއި ވައި ފެނާ އެދޭނީ އެއްކަމެއް. މިތާވުން އެއްބައެއް ހިނގާނެ އެއްލެޔެއް. މި ކަންކަމާއި ދެކޮޅުވެރި ނުވާނެ ރައްޔިތުންތަކެއް. ދީނުގަ ވިހެން އުޅެން ހިނގާށޭ އަސްލު މުސްލިމަކަށް. މުސްލިމެއް ނުވާނެ ދުރުތިމާގެ ދުޝްމިނަކަށް. މި ދީބުގަ މިކަން މިހެން ހިނގާނެ ނަމަ އެރޭނެ ރައްޔިތުންނަށް ނޭނގި ތިއްބަ ކޮޅު ނުފެންނަ އުސްމިނަކަށް. އިލާހީ ހަޒްރަތަށް ކުރާ ދުޢާ މި އައްސަވާށި. ދިވެހިވަންތަކަން މިތާނގަ ދާއިމަށް ލަހައްޓަވާށި. މި ގައުމުގަ އަމާންކަމާއި ސުލްހަ ލައްވަވާށި. އަދަށްވުރެން އުޖާލާ މާދަމާއެއް ދައްކަވާށި. އޭ އަމަން އަމަނާއި އެކުގަ، އޭ މިތާ އެކުވެރިވެ އެކުގަ، ލޭ އަޅާ ކުރިއަށްމެ އެކުގަ. އޭ އަމަން އަމަނާއި އެކުގަ، އޭ މިތާ އެކުވެރިވެ އެކުގަ، ލޭ އަޅާ ކުރިއަށްމެ އެކުގަ. އެންމެންނޭ އަހުރަވެތި. މަމެންގެ ފަޚުރާ އިއްޒަތާ ވާއިރު ބިން މި ލޮބުވެތި މީ މިދާ ދިވެހި ބިން ކިޔާ އެންމެންނޭ އަހުރަވެތި. މަމެންގެ ފަޚުރާ އިއްޒަތާ ވާއިރު ބިން މި ލޮބުވެތި މީ މިދާ ދިވެހި ބިން ކިޔާ އެންމެންނޭ އަހުރަވެތި. ބޭބެ ކޮބާ ކިހިނެއް ކަރާގެ އަގު މި އުޅެނީ؟ ކަރާގެ އަގު އުޅެނީ 25އަށް، 20އަށް، 18އަށް. އެއީ އެންމެ ބޮޑު. މި ރޯދަމަސް ފެށުނު އިރަށްވުރެ ކަރާ މިހާރު އަގު ހެޔޮތަ ނޫނީ ބޮޑުތަ ވީ؟ އަގު ހެޔޮ. އަގު ހެޔޮވީ. އަދިވެސް އެބަ ފެނޭ މިތަނުން ވަރަށް ފާޑު ފާޑުގެ މި ތަރުކާރީތައް. މި ކިއުކަމްބާ ކިހާ ވަރަކަށްތޯ މި އުޅެނީ؟ ކަނބާ 30 ވަރަކަށް. 25 ރުފިޔާ. ގަބުޅި އުޅެނީ 25 ރުފިޔާ ކަމަށް ބުނަނީ. އަނބު ކިހާ ވަރަކަށް؟ އަނބު 10. 10 ރުފިޔާ ކިހާ އަނބެއް؟ އެކަތި 10 ރުފިޔާ. މިތާނގަ އެބަހުރި ލެޓިއުސް ފަތް. ލެޓިއުސް ފަތް ކިހާ ވަރަކަށް މި އުޅެނީ؟ މިއަދު ވިއްކަނީ 60 ރުފިޔާ ކިލޯ. ކޮން ރަށަކުން ލެޓިއުސް މި ގެންނަނީ؟ ކޮއްޑޫރަށު. ހިކަނދިފަތް ވެސް އެބަ ފެނޭ އަޅުގަނޑަށް މިތަނުން. މި ހިކަނދިފަތް ކިހާ ވަރަކަށް މި އުޅެނީ؟ ހިކަނދިފަތް 10ގަ ބޮނޑި. ކުއްޅަފިލާ ފަތް، މި ކުއްޅަފިލާ ފަތް މީ ދެން އަނެއް ރޯދަމަހުގަ ސަޓަނި ހަދާލަން ވަރަށް ރަނގަޅު އެއްޗެއް މި. މި ކުއްޅަ ފިލާފަ ކިހިނެއް މި އުޅެނީ؟ 15 ރުފިޔާ ބޮނޑި. 15. މިހާރު ހުއްޓިލައިގެން މިހިރީ މޭވާ ވިއްކާ ތަނެއްގެ ކައިރީގަ. ދެން މިތަނުގެ އަގުތައް އެނގޭތޯ އަޅެ އަހާލާނަން. މި ކިހާވަރަކަށް ފޭރު މި އުޅެނީ؟ 80 ރުފިޔާ ކިލޯ. ފޭރު 80 ރުފިޔާ. އަދި މެންޑްރިން؟ މެންޑްރިން އުޅެނީ 65ކަށް. ދެން މޭބިސްކަދުރު ކިހިނެއް؟ 18 ރުފިޔާ 100 ގްރާމް މޭބިސްކަދުރު. އެތެރެ ބަލާލިއިރުގަ މިހާރު އަގުތައް ހުރީ ގާތްގަނޑަކަށް ހުރިހާ ތަނެއްގެ ވެސް އެއްވަރަކަށް. ދެން އެކަމަކު ކުދިކުދި ތަފާތުތައް އެބަ ހުރި. ދެން ބައެއް ވިޔަފާރިވެރިން ބުނާ ގޮތުގަ މިހާރު އަގުތަކަށް ބަދަލު އައިސްގެން އުޅެނީ އެއްޗިހި ލިބުމުގެ، ބައެއް އެއްޗިހި ލިބުމުގެ ދަތިކަން އެބަ ހުރި. ބައެއް އެއްޗިހި ގިނައިން ލިބޭތީވެ އަގު ހެޔޮވެފަ ވެސް އެބަ ހުރި. މިހާރު މިހިރީ އަނެއް ކާށި ވިއްކާ، ދިވެހި ކާށި ވިއްކާ ތަނެއްގެ ކައިރީގަ އަޅުގަނޑު އައިސް ހުއްޓިލައިގެން. ދެން މިހާރު މިތަނުން ކާށީގެ އަގުތައް މި އުޅެނީ 10 ރުފިޔާއަށް، 15 ރުފިޔާއަށް، 20 ރުފިޔާއަށް، ދެން އައިސް 25 ރުފިޔާއަށް ވެސް އެބަ އުޅޭ ކާށި. އެހެންވީމަ އިންޑިއާ ކާއްޓާ ރާއްޖޭ ކާއްޓާ އެބަހުރި ވަރަށް ބޮޑު ތަފާތެއް އަގުތަކުގަ. އިންޑިއާ ކާށި ރާއްޖެއަށް ގެނެސްގެން މި އުޅެނީ ރާއްޖޭން ކާށި ލިބުން ދަތިވެގެން ކަމަށް. ކުޑަކޮށް ވިއްސާރަ ކަނިވެސް ޖަހާ ކަހަލަ ގޮތެއް ވޭ އެބަ. މި އަޅުގަނޑު މިހާރު ދެން މި ވަދެލަނީ މަސް މާރުކޭޓަށް، މަސް މާރުކޭޓުގެ އަގުތައް ބަލާލަން ވެގެން. ކިޔާލަދޭން ވީނު މިހާރު. ބޮޑު ކަންނެލި 40، ދެން ގޮދާ 35ކަށް، ދެން މަސް މީރި ކުދި ކަންނެލި 30އަށް. މިހާރު މަހުގެ އަގުތައް ކިހިނެއް ވަނީ؟ ހެޔޮތަ ބޮޑުތަ މިހާރު؟ ހަމަ އެއްވަރެއްގަ ހިފަހައްޓާ ހަމަ މި ތިން ދުވަސް ހަތަރު ދުވަސް ހަމަ 30ގަ 35ގަ. މަސްވެރިކަން މި ދުވަސްވަރު ރަނގަޅުތަ؟ މަސްވެރިކަން ގޯހެއް ނޫން، ދެން އާދައިގެ ގޮތަކަށް ހަމަ ރަނގަޅު. އިންޓަވިއު ނަގަން އަންނާއިރު ތިބޭފުޅުން އަޅުގަނޑުމެން ދޭ އިންޓަވިއު ތިބޭފުޅުން ދޭން ޖެހެނީ. ބުރުމާ ގާސިމު ދައުލަތަށް ދެމުން ފައިސާ ދޭތޯ؟ ސަންޑޯ ސިޔާމު ދައުލަތަށް ދޭންވާ ފައިސާ ދޭތޯ؟ ރީކޯ މޫސަ ދައުލަތަށް ދޭންވާ ފައިސާ ދޭތޯ؟ އެނގިއްޖެ؟ ތީ ކޮންމެ މީހަކީ ރައްޔިތުން ވެލާގެން ފައިސާ ނަގައިގެން އުޅޭ މީހުން ދައުލަތުން. ދައުލަތް ދަވާލައިގެން. އެނގިއްޖެ؟ އެ ފައިސާ ލިބޭނެތޯ؟ ރައްޔިތުން މިތީ ބަނޑަށް. މަހެއް ވިކެނީއެއް ނޫން، އާމްދަނީއެއް ލިބެނީއެއް ނޫން. އަނެއްކާ މިތަން މިއޮތީ ހިސޯރުކޮށްފަ ވަކި ބަޔަކު. އެނގިއްޖެ. ދެން ނިމުނީ، ދެން އަހަރެން ވާހަކަ ނިމުނީ. އެއްތޯ. އަދި މަސް މާރުކޭޓުގެ އަގުތަކަށް ބަލާލާއިރު، އިއްޔެއާ މިއަދާ މާބޮޑު ތަފާތެއް، ކުރީ ދުވަހާ މާބޮޑު ތަފާތެއް ހުރިކަމަކަށް ފާހަގައެއް ނުކުރެވޭ. މިހާރު ހުއްޓިލައިގެން މިހިރީ އެމްއެމްއޭ ކުރިމަތީގަ. މިތާގަ ވަރަށް ގިނަ ރަށްރަށަށް ދަތުރުކުރާ ލޯންޗުތައް އެބަ އޮތް. ދެން އަޅުގަނޑު މިހާރު މި ބައްދަލުކޮށްލަނީ ލޯންޗެއްގެ ފަޅުވެރިޔަކާ. އަދި މިހާރު އަޅުގަނޑު މި ހުއްޓިލައިގެން މިހިރީ މި ދެންމެގަ އަޅުގަނޑު ބުނީ ލޯންޗުގެ ތެރޭގަ. ދެން މިހާރު މި ބައްދަލުކޮށްލަނީ ލޯންޗުގެ ފަޅުވެރިޔަކާ. ކޮން ނަމެއްތޯ ކިޔަނީ؟ ޝަފީއުއްލާ. ތިޔަ މީ ކޮން ރަށަކަށް ދަތުރުކުރާ ލޯންޗެއްތޯ މީ؟ މިއީ އަރިއަތޮޅަށް. އަރިއަތޮޅުގެ ކޮން ރަށްރަށަކަށް؟ ފެރިދޫ، މާޅޮސް، ހިމަންދޫ. މި ރޯދަމަހު ކިހިނެއް ދަތުރުތައް ހަމަޖެހިފަ އޮންނަނީ؟ ހެނދުނު 7 ޖެހިއިރު ކޮޅުން ފުރައިގެން އައިސް މިކޮޅުން މަޑުކޮށްފަ، މިކޮޅުން ފުރާނީ މެންދުރުފަހު 2 ގަޑި ބައިގަ މި ތިން ރަށަށް. ދެން މި ރޯދަމަހު ދަތުރު ކުރުމުގަ މި އެހެން މަސްމަހާ ތަފާތު ކޮށްތޯ މި ޝެޑިއުލް އިންނަނީ؟ ތަފާތު ޝެޑިއުލް. އަނެއް ރޯދަ މަސް ނޫން އެހެން މަސްމަހު ކިހިނެއްތޯ އިންނަނީ؟ އެއީ ހެނދުނު މިކޮޅު 7 ޖަހާއިރު ފުރައިގެން މިކޮޅަށް އައިސް މިކޮޅުން ފުރާނެ ހަވީރު 4 ޖަހާއިރު. މިހާރު ރޯދަމަހު އިންނާނެ މިކޮޅުން މެންދުރުފަހު 2 ގަޑި ބައިގަ. އެހެން ދަތުރު ކުރައްވާ ފަރާތްތަކަށް ހީވަނީ ވަރަށް ފަސޭހަވާނެހެން މި ދަތުރު ޝެޑިއުލްތައް އެނގިގެން ދިޔާމަ. އަދި މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ގެނެސްދެނީ ދުވަހުގެ ހެޔޮ ބަސްކޮޅު. އޭގެ ފަރާތުން ދޭނީ ހެޔޮ ނަސޭހަތެއް މީހަކަށް ދެންޏާ. ދެން ރަނގަޅަށް ރޯދަމަހު ރަނގަޅަށް އަޅުކަންކޮށް ރޯދަ ހިފާ ރަނގަޅު އެއްޗެހި ހޭދަ ކުރާށޭ. މީހުންނާ ދިމާ އެއްޗެހި ނުކިޔާ ނުބަވާ މީހުންގެ ބަދުނާސް ވާހަކަ ނުދައްކާ ހެޔޮ ނަސޭހަތުގެ ވާހަކަ ދައްކަން. އަދި މިހާ ހިސާބުން މި ހުށަހަޅާލަނީ މިއަދުގެ ދުވަހުގެ ބޮޑު ސުވާލު. މިއަދުގެ ސުވާލަކީ، އާންމުކޮށް މަގުމަތީގަ ހިނގާ ބިނގާވެ އުޅޭއިރުގަ އެންމެ ދަތިވާ ކަމަކީ ކޮބާތޯ؟ މަކަ. އަޅުގަނޑަށް އަނެއް ގިނައިން އުޅޭނީ ބާޒާރުމަތީގަ. އެހެންވީމަ، ބާޒާރުމަތިން އެންމެ އުނދަގޫވަނީ ބޭރު ބިދޭސީން މި ފާޑު ފާޑު ޓްރޯލީއާ އެއްޗިހި ވަންވޭ އިދިކޮޅަށްވެސް ހަމަ ދުއްވަންވީމަ ދުއްވަންވީ. ދެން އެކަހަލަ ކަންތައްތަކާ އެންމެ ބޮޑަށް ގަވާއިދާ ހިލާފަށް މި އުޅޭ މީހުން ވަރަށް ބައިވަރު އޮވޭ. ދެން އެއީ ދެން ފާހަގަ ކުރެވުނީ. އަނެއްހެން ދެން އުނދަގުލެއް ނޫން. އެ ތަނަކަށް ބޭނުންވާ ވަރަށްވުރެން ގިނައިން ވެހިކަލް އައިމަސް ވާނެގޮތަކީ އޭގަ ތަނެއް ފުރިފަ އޮންނާނެ. އެއީ ދެން ފާހަގަ ކުރެވޭ އެއްޗެއް. ބޮޑެއް ނުވޭ އެއްވެސް ކަމެއް މަށަކަށް މާލޭގަ އުޅޭއިރު. މާލޭގެ މަގުމަތީގަ ހިނގާ އުޅޭއިރު އެންމެ ދަތިކަމަކަށް ދިމާވަނީ ކޮން ކަމެއްތޯ؟ އެއީ މާލޭ މަގުމަތީ ހިނގާއިރު އަޅުގަނޑުމެން މި ގިނަ މީހުން މި ހިޔާރު ކުރަނީ ޕޭމަންޓު މަތި. ޕޭމަންޓު މަތީގަ ބިދޭސީންނާ އެހެން ތަންތަނުގެ މީހުން ގިނައިން ވަރަށް އުނދަގޫ އަވަސް އަރުވާލާ ތާކަށް ދާންވީމަ. މި ވަރަށް އުނދަގޫ ތަންކޮޅެއް އަޅުގަނޑުމެން ހިނގާ ބިނގާވެ އުޅޭއިރު. އަދި މިހާ ހިސާބުން އަޅުގަނޑު މި ޕްރޮގްރާމް މިއަދުގެ ރޯދަ މެންދުރު ޕްރޮގްރާމް މި ނިންމާލަނީ. ތިބޭފުޅުން ބަލާ ހިތްޕުޅުވި ރަނގަޅު ޕްރޮގްރާމަކަށް ވީކަމަށް އުއްމީދު ކުރަމުން. އައްސަލާމް ޢަލައިކުމް.